హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ ఈరోజు 10వ అధ్యాయాన్ని కంటిన్యూ చేద్దాము. నిన్న సగం చూసాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. 10వ అధ్యాయం భగవద్ విభూతి యోగము, భగవంతుడి యొక్క మహిమలు అని చూసాము. ఈ అధ్యాయంలో మరి నువ్వు మాకు ప్రియమైన వాడివి కాబట్టి మరొకసారి నీకు ఈ దివ్యమైనటువంటి విషయం చెప్తాను అని చెప్పడము. ఆ తర్వాత ఆదిదేవుడని కనుక మహర్షులకు దేవతలకు కూడా నేనెవరినో తెలియదు. ఈ మహర్షులు సప్త ఋషులు, 4 బ్రహ్మకుమారులు, సనక సనందనాది సనత్ కుమారులు, తరువాత ఈ మనువు, వీళ్ళంతా కూడా నా మానసు నుంచి ఉద్భవించారు, మిగిలిన వాళ్ళంతా వారి నుండి ఉద్భవించారు అని చెప్తూ, ఎవరైతే నా ఈ మహిమలను, దివ్య శక్తులను నిజంగా అర్థం చేసుకుంటారో వాళ్ళు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమవుతారు, ఇందులో ఏ సందేహము లేదు అని చెప్పటం. ఆ తర్వాత భగవద్గీతలో 8 నుంచి 11 వరకు కూడా భగవద్గీత సారాంశం, మనం తెలుసుకోవాల్సిన విషయం అంతా కూడా ఇక్కడ ఉందని చెప్పారు. ఏమిటి అంటే ఈ 4 కూడా ఇంపార్టెంట్ శ్లోకాస్ అని చెప్పుకున్నాము. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే, నేను అందరికీ ప్రభువును, నా మీదే సమస్తము కూడా ఆధారపడి నడుస్తోంది. ఇతి మత్వా భజంతే మాం, ఈ సంగతి అర్థం చేసుకుని నన్ను పూజించిన వాళ్ళు వివేకవంతులు, జ్ఞానులు, బుధా భావ సమన్విత, వాళ్ళు నన్ను ఈ రకంగా అర్థం చేసుకున్న వాళ్ళు భక్తితో ఆరాధిస్తారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం, అంటే నా మీదే మనస్సును, చిత్తాన్ని పెట్టి ప్రాణాలను నాకు అర్పించి పరస్పరం బోధించుకుంటూ కథయంతశ్చమాం నిత్యము కూడా కథలు అనేవి చెప్తున్నారు. రమంతిచ అంటే తృప్తిపడుతూ సంతోషిస్తూ ఆనందిస్తూ రమిస్తూ ఉంటారు అని కూడా ఈ శ్లోకానికి అర్థం అని చెప్పుకున్నాం. నెక్స్ట్ ది తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, ఎవరైతే సతతము నన్ను ప్రీతిపూర్వకంగా భజించటంలో యుక్తులై ఉంటారో, దదామి బుద్ధి యోగం తం, వాళ్లకు నేను బుద్ధి యోగాన్ని ప్రసాదిస్తాను. ఏనమాం ఉపయాంతితే, వాళ్ళు దానితో నన్ను చేరుకుంటారు. తేషామేవానుకంపార్థం, వాళ్ళ మీద అత్యంతమైన కరుణతో, అహం నేను, అజ్ఞానజం తమః, వాళ్ళ యొక్క అజ్ఞానం అనే చీకటిని నాశయామి ఆత్మభావస్తో, వాళ్ళ హృదయాలలో ఉండి నాశనం చేసే అజ్ఞానాన్ని జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను.
అని చెప్తారు. ఇదంతా విన్నాక అర్జునుడు స్తుతించటం పరం బ్రహ్మ పరంధామ అంటూ, ఆ తర్వాత నలుగురు ఆ తర్వాత ఋషులందరూ కూడా ఇంతకు ముందు చెప్పారు, గొప్ప ఋషులు ఎవరు, నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు లాంటి వాళ్ళు ఈ విషయాన్ని నీ యొక్క వైభవాన్ని ఇప్పుడు స్వయంగా నువ్వే వివరిస్తున్నావు అని కూడా చెప్తూ, కృష్ణ యోగీశ్వర నిరంతరం నేను మరి నిన్ను అర్థం చేసుకున్న వాళ్ళు ఈ రకంగా భక్తి యోగంలో నిశ్చలంగా నాతో ఏకమవుతారు, నా శక్తులను మహిమలను అర్థం చేసుకున్న వాళ్ళని చెప్పారు కదా. అందుకని అర్జునుడు, భగవంతుడా నిన్ను నేను ఏ రకంగా నిత్యము అర్థం చేసుకోగలను, ఎలా తెలుసుకోగలను, ఎలా స్మరించగలను ఎప్పుడు కూడా అనేది, ఏ ఏ రూపాల్లో నేను గుర్తు చేసుకోవచ్చు అని అడగటం అర్జునుడు. అప్పుడు భగవంతుడు ఇది చెప్పటం మనం చూసాము. సో ఆదిత్యానాం అహం విష్ణువు అని చెప్పారు కదా. దానికంటే ముందు కూడా ఇది ఇలా రకరకాలుగా ఎందులో ఏమిటి నేను అన్న విషయాన్ని ఈ ఎగ్జాంపుల్స్, ప్రతి చిన్నది కూడా ఎన్నో ఎగ్జాంపుల్స్ చెప్పటానికి కారణం ఏమిటి అంటే, మరి భగవంతుడు ఈ యొక్క ఆ మహిమ ఆయన ఏ విధంగా అంతటా కూడా వ్యాప్తి చెంది ప్రతి దానిలో ప్రతి ఒక్కరిలో ఉన్న శక్తి గాని మహిమ గాని ఏదైనా భగవంతుడి యొక్క అనుగ్రహమే అనే విషయం మనకు తెలియటానికి భగవంతుడు అర్జునుడు ఈ ఎగ్జాంపుల్స్ అన్ని చెప్పారు. సో అర్జునుడు ఆ ప్రశ్న అడిగినప్పుడు ముందు ఏమన్నారు, సరే నా వైభవపేతమైన సృష్టి నీకు చెప్తాను, కానీ నా యొక్క ఈ వైభవము మహిమలు అనంతం అంటే ఎండ్ లేదు, లిమిట్లెస్, కాబట్టి వాటిల్లో ముఖ్యమైనవి మాత్రమే నీకు చెప్పగలుగుతాను, చెప్తాను అని చెప్తూ, మరి నేను అందరి హృదయాల్లో ఉన్న పరమాత్మను, సర్వజీవులకు ఆది మధ్యాలు కూడా అంతాలు, ఆది బిగినింగ్ ఎండ్ మిడిల్ అంతా కూడా నేనే, అందరికీ ఒక్క దేవతలకని కాదు మనుష్యులకని కాదు ప్రతి జీవికి కూడా బిగినింగే కాదు, బిగినింగ్ ఎండ్ మధ్య, అంటే వాళ్ళ బిగినింగ్ కానీ వాళ్ళ అంతానికి కానీ వాళ్ళ మధ్యలో వాళ్ళ జీవనం నడవటానికి కానీ అంతా కూడా నేనే అయి ఉన్నాను అని చెప్పి ఆ తర్వాత ఇవి ఒక్కొక్కటి ఎగ్జాంపుల్స్ చెప్తూ వచ్చారు. ఆదిత్యులలో నేను మరి విష్ణువును, ప్రకాశించే వాటిలో సూర్యుడిని, మరి మరుత్తులనే దేవతలలో మరీచి అనే వాయువును, నక్షత్రాలలో మరి నేను సూర్యుడును. అలాగే వేదానాం సామవేదోస్మి, వేదాలలో సామవేదాన్ని, దేవనాం అస్మి వాసవ, దేవతలలో ఇంద్రుడిని, ఇంద్రియాలలో మనస్సును, జీవులలో ఉన్న చైతన్యాన్ని నేను. తర్వాత రుద్రాణం ఇక్కడ వరకు చూసాం. రుద్రాణం శంకరశ్చాస్మి, రుద్రులలో శంకరుడను, విత్తేషో యక్షరక్షసాం, సో రాక్షసులలో ధనపతి అయిన కుబేరుడను, వసూనాం పావకశ్చాస్మి, వసువులలో అగ్నిని, మేరు శిఖరినా, మేరు పర్వతాలలో నేను మేరు పర్వతాన్ని. ఇంకా పురోధసాంచా ముఖ్యం మాం విద్ధి పార్థ బృహస్పతి, పురోహితులలో ముఖ్యులైనటువంటి వాళ్ళు ఎవరు అంటే బృహస్పతి. సో బృహస్పతి అంటే ఎవరు, దేవతలకు గురువు, కాబట్టి ఆయన పురోహితులలోకి చాలా శ్రేష్ఠుడు. కాబట్టి పురోహితుల్లోకి నేను బృహస్పతిని. సేనానీనాం, సేనాపతులలో అహం నేను స్కందుడను, అంటే కార్తికేయుడను. సో కార్తికేయుడు మరి దేవతలకే ఆయన సేనాధిపతి కుమారస్వామి, కాబట్టి సేనాపతులలో నేను స్కందుడను. సో దేవతలను సేనాపతి కంటే శ్రేష్ఠుడైన సేనాపతి ఇంకెవరు లేరు, అందుకని సేనాపతులలో నేను స్కందుడను. సరసాం అస్మి సాగర, సరసాం నీటి జలరాశులలో అస్మి అయి ఉన్నాను, ఏమిటి, సాగరం సముద్రాన్నై ఉన్నాను, జలరాశులలో నేను సముద్రాన్నై ఉన్నాను. సో పురోహితులలో బృహస్పతిని, సేనాపతులలో నేను స్కందుడను కార్తికేయుడను, మరి జలరాశులలో జలాశయాల్లో నేను సముద్రుడను అని తెలుసుకో. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం, యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. సో మహర్షులలో నేను భృగురహం, భృగు మహర్షిని.
గిరామస్మ్యాం ఏకం అక్షరం అంటే దివ్యధ్వనులలో నేను ఓంకారాన్ని, యజ్ఞాలలో జపయజ్ఞాన్ని, స్థావరం అంటే కదలనివి అని అర్థం. స్థావరాలలో నేను హిమాలయాన్ని. సో కదలని వాటిల్లో హిమాలయాలన్నింటికంటే కూడా మహోన్నతమైనవి కాబట్టి నేను కదలని వాటిని స్థావర జంగములు అంటాం. స్థావరం అంటే కదలనివి, జంగాలంటే కదిలేవి అని. సో ఈ కదలని వాటిల్లో, స్థావరాల్లో నేను హిమాలయాన్ని. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారద గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. సో అన్ని వృక్షాలలో అశ్వత్థ వృక్షం రావి చెట్టును నేను, దేవర్షులలో నారదుడను, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో నేను కపిలమునిని అని చెప్తున్నారు. హరే కృష్ణ. ఇది ఎవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. లక్ష్మీ గౌరీశ్వరి మాతాజీ. హరే కృష్ణ. మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చదవండి. అత్యంత ఉన్నతమున సుందరమగు వృక్షములలో రావి చెట్టు ఒకటి. భారతదేశమున తమ ప్రాతకాల కర్మలలో ఒకటిగా దాన్ని అర్పింతురు. విశ్వంలో గొప్ప భక్తునిగా పరిగణింపబడి నారదుడు దేవతలతో సైతము పూజలు అందును. కనుకనే భక్తుని రూపమున అతడు శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. గంధర్వలోకము మనోహరంగా గానము చేయు వారితో నిండియుండును. వారిలో ఉత్తమ గాయకుడు చిత్రరథుడు. సిద్ధులలో దేవహుతి తనయుడైన కపిలుడు శ్రీకృష్ణునికి ప్రతినిధి. శ్రీకృష్ణుని అవతారమైన అతడు తెలిపిన తత్వము శ్రీ మద్భాగవతమున వివరింపబడినది. తదనంతరము కాలమున వేరొక కపిలుడు ప్రసిద్ధి పొందినను. అతని తత్వము నాస్తికమైనట్టిది. కావుననే వారి నడుమ గొప్ప అంతరము కలదు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఉన్నత అత్యంత సుందరమైన వృక్షాలలో మరి రావి చెట్టు ఒకటి. మనం ఎప్పుడు కూడా దాన్ని ప్రొద్దున్నే కర్మలలో రావి చెట్టు పూజించడం కూడా చేస్తూ ఉంటాము. సో భగవంతుడు వృక్షాల్లో రావి చెట్టునని, విశ్వంలో మరి అందరికంటే గొప్ప భక్తుడిగా మనం పరిగణిస్తాం. నారదుడు దేవతలు కూడా పూజిస్తూ ఉంటారు. ఆయన గొప్ప ఋషిక దేవర్షి కాబట్టి భక్తుల రూపంలో భక్తులలో శ్రీకృష్ణుడికి యొక్క ప్రాతినిధ్యాన్ని నారదుడు వహిస్తారు. గంధర్వలోకంలో మనోహరంగా గానం చేసే వాళ్ళు ఉంటారు. గంధర్వలోకం అంతా కూడా మంచి వాళ్ళంతా గంధర్వులంతా కూడా మంచిగా గానం చేసేవాళ్ళు. వాళ్ళల్లో ఉత్తముడు చిత్రరథుడు. అలాగే సిద్ధులలో మరి దేవహుతి కొడుకైనటువంటి కపిల మహాముని భగవంతుడికి ప్రతినిధి. ఆయన శ్రీకృష్ణుడు అవతారమైన ఆయన కపిలుడు తనకు అతడు తెలిపిన తత్వము, ఆయన కపిలుడు తెలిపినటువంటి తత్వం భాగవతంలో కూడా వివరించబడింది అని చెప్తున్నారు. నెక్స్ట్, ఉచ్చైశ్రవ సమస్వానాం విద్ధిమామృతోద్భువం ఉద్భవం ఐరావతం గజేంద్రానాం నరాణాం చ నరాధిపం. సో ఉచ్చైశ్రవం అంటే ఈ గుర్రాలలో అశ్వాలలో కల్లా నేను ఉచ్చైశ్రవాన్ని అంటున్నారు. అంటే అమృతం చిలికినప్పుడు పుట్టిన ఉచ్చైశ్రవం. మరి విద్ధిమాం అమృతోద్భవం, అమృతంతో పాటు ఉద్భవించినటువంటి ఉచ్చైశ్రవాన్ని. అమృతం ఎప్పుడు ఉద్భవించింది? దేవతలు దానవులు పాల సముద్రాన్ని చిలికినప్పుడు ఫైనల్ గా అమృతం రావటం, ఆ టైంలో ఉచ్చైశ్రవం కూడా అందులో నుంచి జన్మించింది. ఐరావతంలో గజేంద్రాణం గజేంద్ర ఏనుగులలో గజరాజులలో నేను ఐరావతాన్ని, అంటే ఇంద్రుడి యొక్క వాహనం
ఐరావతం. నరాణాం చ నరాధిపం, మనుష్యులలో నేను రాజును అని తెలుసుకో అని చెప్తున్నారు. సో హరే కృష్ణ, ఇది చదువు. తుషారాణి మాతాజీ మీరు చదువుతారా ఈ భాష్యం? ఉషారాణి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదువు. భాష్యము. ఒక మారు దేవదానవులు క్షీరసాగర మదమునకు తలపడగా ఆ మదనము వలన అమృతము మరియు హాలాహాలములు రెండును ఉద్భవించినవి. అట్లు ఉద్భవించిన హాలాహాలమును పరమశివుడు త్రాగెను. అమృతముతో పాటు ఉద్భవించిన అనేకములలో శ్రావణము గల అశ్వం ఒకటి. అదే విధముగా ఐరావతమును గజము సైతము ఆ సమయమున ఉద్భవించెను. అమృతముతో పాటు ఉద్భవించినందున ఈ రెండు జంతువులు ప్రత్యేకతను సంతరించుకొని శ్రీకృష్ణునకు ప్రాతినిధ్యము వహించుతున్నవి. నరులలో నారాధిపుడైన రాజు శ్రీకృష్ణునికి ప్రతినిధి. ఏలననా శ్రీకృష్ణుడు విశ్వ పోషకుడు కాగా దేవగుణములు కలిగి ఉన్న రాజులు తమ రాజ్యములను పోషించువారై ఉన్నారు. ధర్మరాజు, పరీక్షిత్తు, శ్రీరాముడు వంటి ధర్మాత్ములైన రాజులు సదా తమ ప్రజల క్షేమమునే వాంఛించిరి. కనుకనే వేదములందు రాజు భగవానుని ప్రతినిధిగా పరిగణింపబడినాడు. కానీ నేటి కాలమున ధర్మము నశించిన కారణముగా రాజవంశములు క్షీణించి చివరకు పూర్తిగా నశించిపోయినవి. అయినను పూర్వకాలమున ధర్మాత్ములైన రాజులు సంరక్షణములో జనులు ఆనందంతో జీవించరని మనము అవగాహన చేసుకొనవలెను. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది మనము ఐరావతము అశ్వాలలో నేను అశ్వాలలో ఉచ్చైశ్రవాన్ని అంటే ఆ ఉచ్చైశ్రవం ఎక్కడి నుంచి వచ్చిందంటే మరి ఈ సముద్రాన్ని చిలికినప్పుడు దేవతలు రాక్షసులు కలిసి ఈ అమృతంతో పాటు విషం కూడా వచ్చింది. ఆ విషాన్నేమో పరమేశ్వరుడు తాగినందువలన త్రాగి ఆయన కంఠంలో పెట్టుకోవటం, అమృతంలోంచి వచ్చిన ఎన్నో వాటిల్లో ఈ ఉచ్చైశ్రవ నామం అనే అశ్వం కూడా ఒకటి. ఆ తర్వాత అమృతం నుంచి వచ్చిన ఇంకొక జంతువు ఐరావతం. అది తర్వాత మరి ఇంద్రుడికి వాహనంగా అయినది ఒక ఏనుగు. కాబట్టి అమృతం నుంచి ఉద్భవించిన ఈ రెండు జంతువులు కూడా ప్రత్యేకత సంతరించుకుని భగవంతుడికి ప్రాతినిధ్యాన్ని వహిస్తున్నాయి. మరి మనుషులలోనేమో మరి అందరికంటే రాజు మరి భగవంతుడికి ప్రతినిధి. ఎందుకంటే మరి భగవంతుడు అందరినీ పోషించే రాజు అయితే ఈ రాజులు వాళ్ళ రాజ్యంలో వాళ్ళను పాలించే వాళ్ళే ఉన్నారు అని చెప్పి, అంటే ఇదివరకు రోజుల్లో ఆ గుణాలు ఉన్న వాళ్ళని రాజులుగా కూడా పెట్టేవారు, దైవ గుణాలు మంచి గుణాలు ఉన్న వాళ్ళను. సో ఆ రకంగా పోలిక చేశారు. ధర్మరాజు, పరీక్షిత్తు, శ్రీరాముడు ఇలాంటి ధర్మాత్ములైన రాజులు ఎప్పుడు కూడా ప్రజల సంక్షేమం గురించే వాళ్ళు ఆలోచిస్తూ ఉండేవారు. కాబట్టి వాళ్ళు భగవంతుడికి వేదాలలో రాజుని భగవంతుడి ప్రతినిధిగా పరిగణించారు అని చెప్తున్నారు. ఈ రోజున మరి ధర్మం అంతా నశించిపోయింది కాబట్టి రాజవంశాలన్నీ కూడా క్షీణించి చివరికి పూర్తిగా నశించాయి. అయినా కూడా పూర్వకాలంలో ధర్మాత్ములైనటువంటి రాజుల సంరక్షణలో మనుషులు జనులంతా కూడా ఆనందంగా జీవించారు అనేది మనం అర్థం చేసుకోవాలి అని చెప్తున్నారు. సో అది ఇక్కడ అమృతం నుంచి వచ్చిన ఉచ్చైశ్రవం ఐరావతం నేనే రాజు, మనుష్యులలో రాజును నేనే అని చెప్తూ ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్. ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. సో ఆయుధాలలో నేను వజ్రాయుధాన్ని, మరి గోవులలో సురభిని అంటే కామధేనువును, సర్పాలలో నేను ప్రజనశ్చాస్మి కందర్ప అంటే సంతానోత్పత్తి కారణమైన ప్రేమదేవత అయిన మన్మధుడను నేను, సర్పాలలో నేను వాసుకిని అని చెప్పి చెప్తున్నారు నెక్స్ట్ శ్లోకాలో. సో ఇది హరే కృష్ణ. దుర్గా మాతాజీ మీరు చదువుతారు ఈ భాష్యం. హరే కృష్ణ మాతాజీ. మగు ఆయుధమైన వజ్రాయుధము శ్రీకృష్ణుని శక్తికి ప్రాతినిధ్యం వహించును. ఆధ్యాత్మిక జగమునందలి శ్రీకృష్ణలోకమున ఎప్పుడు కోరినను ఎంత కోరినను క్షీరము నొసగగల గోవులు అసంఖ్యాకములుగా గలవు. అటువంటి గోవులు ఈ భౌతిక జగమున లేవు.
అవి కృష్ణలోకమున ఉన్నట్లుగా మాత్రము పేర్కొనబడినది. సురభి అని నామము గల గోవులను కృష్ణ భగవానుడు పెక్కింటిని కలిగి ఉండి వాటిని కాచుట యందు నిమగ్నుడై ఉండునడియు తెలుపబడినది. సత్సంతానము కొరకై కలిగిడి కామవాంఛ కందర్పుడు గనక అతడు శ్రీకృష్ణుని ప్రతినిధి. కొన్ని మార్లు మైథున క్రియ కేవలము ఇంద్రియ భోగము కొరకే వనరింపబడును. అది ఎన్నడును కృష్ణునికి ప్రాతినిధ్యం వహింపదు. కేవలము సంతాన ప్రాప్తికై వనరింపబడినదే కందర్పునిగా పిలువబడి శ్రీకృష్ణుని ప్రాతినిధ్యము వహించను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో నిక్కముగా అంటే చాలా నిజంగా గొప్పదైనటువంటి ఈ వజ్రాయుధం భగవంతుడి శక్తికి మరి ప్రాతినిధ్యం వహిస్తుంది అని చెప్తూ, మరి ఆధ్యాత్మిక జగత్తులో మరి కృష్ణలోకంలో ఎప్పుడు కోరితే అప్పుడు ఎంత క్షీరం కావాలంటే అంత క్షీరం ఇవ్వగలిగే గోవులు ఎన్నో ఉన్నాయి. అలాంటి గోవులు మన ప్రపంచంలో లేవు. అవి ఆధ్యాత్మిక జగత్తులోనే ఉన్నాయి. ఈ కృష్ణలోకంలోనే ఉన్నట్లు చెప్పబడింది. సురభి అని వీటికి ఒక పేరు కూడా ఉంది. అవి ఆ భగవంతుడు వాటిని ఎన్నో, అలాంటి సురభి అనేటటువంటి గోవులు ఎన్నో ఉన్నాయి ఆయన దగ్గర. వాటిని కాస్తూ ఆ గోవులు ఆయన నిమగ్నుడై ఉంటాడు అని చెప్పారు. సో అలాంటి గోవులలో నేను అలాంటి వాడిని, కామధేనువును. అంటే కోరినంత క్షీరం ఇచ్చేటటువంటి గోవు. సత్సంతానం కోసం మరి కొంతమంది కామవాంఛ అయిన కందర్పుడు అంటే ఈ వాంఛ కూడా సత్సంతానం కోసం కలగాలి అని చెప్తున్నారనమాట. కాబట్టి ఆ సత్సంతానం కోసం కందర్పుడు కొరకు కలిగేటటువంటి ఈ కామవాంఛ ఇచ్చే కందర్పుడు కూడా శ్రీకృష్ణుడికి ప్రతినిధి. కొన్నిసార్లు ఈ పని కేవలం ఇంద్రియ భోగం కోసం వనరింపబడుతూ ఉంటుంది. అది ఎప్పుడూ కూడా శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహింపదు. అంటే ఏ పనులు అయినా ఆ కరెక్ట్ అయిన మార్గమే, ధర్మ మార్గమే భగవంతుడికి ప్రతీక అని చెప్తున్నారు. కేవలం సత్సంతాన ప్రాప్తికి వనరింపబడేదే కందర్పునిగా పిలువబడింది, శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహించబడింది అని చెప్తున్నారు. నెక్స్ట్ 29th శ్లోక. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. అనంతశ్చాస్మి నాగానాం, ఎన్నో పడగలున్న నాగులలో నేను అనంతుడను. అంటే అనంతశేషుడు అంటే ఆదిశేషుడు అనమాట. జలవాసులు మరి ఆయన ఆదిశేషుడి నీడలోనే ఈ వసుదేవుడు శ్రీకృష్ణుని నందమహారాజు ఇంటికి ఆ రాత్రి తీసుకువెళ్ళటం జరిగింది. అది చూపిస్తున్నారు. సో అనంతమైన ఎన్నో పడగలు ఉన్నటువంటి నాగులలో నేను అనంతుడను, ఆదిశేషును. జలవాసులలో నేను వరుణదేవుడను. మరి వరుణదేవుడును ఇక్కడ చూపిస్తున్నాడు. అంటే వరుణదేవుడు అంటే వర్షాలు కూడా కురిపిస్తారు. మా ప్రార్థనలు కూడా వర్షానికి వరుణ దేవతను ప్రార్థిస్తారు. పితృదేవతలలో నేను ఆర్యముడను. నియమాలు అమలుపరిచే వారిలో యమధర్మరాజును. సో నియమాలు అంటే రూల్స్ ఎన్ఫోర్స్ చేయటం అనమాట. రూల్స్ ఎవరు ఎన్ఫోర్స్ చేస్తారు? ఉదాహరణకు మనం చిన్నప్పుడు స్కూల్కి వెళ్తాం, అక్కడ రూల్స్ ఎవరు? టీచర్. క్లాస్లో ఏదైనా తప్పు చేస్తే శిక్షించేది. లేదా ఇంకా పెద్ద పైకి వెళ్ళాలి అంటే అక్కడ మనకెవరు? రూల్స్. ఇది ఈ రూల్ ప్రకారం నువ్వు లేవు కాబట్టి నీకు ఈ పనిష్మెంట్ ఇచ్చి నెక్స్ట్ ప్రిన్సిపల్, హెడ్ మాస్టర్. ఆ తర్వాత అలాగే మరి మన జడ్జిలు, కోర్టుకు వెళ్ళామంటే జడ్జి ఇది తప్పు ఇది ఒప్పు కాబట్టి ఈ తప్పుకు ఈ శిక్ష అని ఆ రూల్స్ అమలు పరిచేది జడ్జి. అందరికంటే గొప్పగా ఈ రూల్స్ అమలుపరిచే వాళ్ళు ఎవరు అంటే ప్రతి ఒక్కళ్ళ ప్రవర్తనని జడ్జి చేసి పనిష్మెంట్లు కానీ వాళ్ళకి రివార్డ్ కానీ ఇచ్చేది ఎవరు అంటే యమధర్మరాజు. కాబట్టి రూల్స్ అమలు పరిచే వాళ్ళలో నేను యమధర్మరాజును అని చెప్తున్నారు ఈ శ్లోకంలో. హరే కృష్ణ. సో జలవాసులలో వరుణదేవుడు ఘనుడైనట్లుగా పెక్కు పడవలు గల నాగులలో అనంతుడు ఘనుడైనటువంటి వాడు. వాళ్ళు ఇరువురు కూడా భగవంతుడికి ప్రతినిధులు.
ఎవరు? వరుణదేవుడేంటి? అనంతనాగు. ఆర్యముడిగా అధిపతిగా గల పితృలోకం ఒకటి ఉన్నది. అతడు శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తాడు. తర్వాత దుష్కృతులైన వారంటే దుర్మార్గులను దండించడానికి చాలా మందిలో ఉన్నారు. వాళ్ళల్లో యమధర్మరాజు ముఖ్యుడు. ఈ భూలోకానికి దగ్గరలో ఉన్న లోకంలోనే ఆయన ఉంటాడు. ఆ నరకలోకం అన్నమాట. భూలోకానికి చేరువలోనే ఉన్నది ఈ లోకం. అక్కడే నిలిచి ఉంటాడు. మరణానంతరం పాపులందరూ అచ్చటికి తీసుకువెళ్ళబడగా వాళ్లకు రకరకాల శిక్షలు విధిస్తూ ఉంటారు అని చెప్తున్నారు. నెక్స్ట్, ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. సో దైత్య దానవులలో నేను భక్త ప్రహ్లాదుడను. దానవుడే కదా, అంత గొప్ప మనస్తత్వం, భక్తిపరుడు. అయితే హిరణ్యకశ్యపుడు రాక్షసుడు కాబట్టి, ఆయన కుమారుడు కాబట్టి, ప్రహ్లాదుడు కూడా దైత్యుడు, రాక్షసుల్లోకి చెందిన ఆ రాక్షసులలో నేను ప్రహ్లాదుడను. మరి ఆయన భక్తుడు అని చెప్తూ, రాక్షసుల్లో నేను ప్రహ్లాదుడను. అన్నింటినీ నియంత్రించే వాటిలో కాలాన్ని, మరి అన్నిటినీ కూడా మనం కాలం ప్రకారం, టైం ప్రకారం పోతూ ఉంటాం. సో అన్నిటినీ కంట్రోల్ చేసేది ఏది? టైం. ఒక టైంకి ఒకటి చేయాలి. పగలు ఒకటి చేయాలి, రాత్రి ఒకటి చేయాలి, మార్నింగ్ అయితే ఒకటి చేయాలి, ఈవినింగ్ అయితే ఒకటి చేయాలి. అమ్మో టైం అయిపోయింది అనుకుంటూ ఉంటాం మనం. అంటే ఏమిటి? అన్ని టైం ప్రకారం జరగాలి. కాబట్టి అన్నిటినీ కంట్రోల్ చేసేది ఏం? టైమే. ఒక టైంకి లేవాలి, ఒక టైంకి పడుకుంటాం, ఒక టైంకి భోజనం చేస్తాం, ఒక టైంకి కాలేజ్కి వెళ్తాం, లేదంటే ఉద్యోగానికి వెళ్తాం. అలా అన్నిటికీ ఒక టైంకి పెద్దవాళ్ళం అవుతాం, ఒక టైంకి వివాహం చేసుకుంటాం, ఒక టైంకి పిల్లలు పుడతారు, ఒక టైంకి పెద్దవాళ్ళం అవుతాం. అన్ని టైం ప్రకారం జరుగుతుంది. కాబట్టి అన్నింటినీ నియంత్రించే వాటిలో నేను కాలాన్ని. జంతువులలో నేను సింహాన్ని, పక్షులలో నేను గరుత్మంతుడను అని చెప్తున్నారు ఇక్కడ. పవతాం అస్మి రామశస్త్రుభృతాం అహం జుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవి. సో పవిత్రం చేసే వాటిల్లో నేను వాయువును. రామశస్త్రభృతాం అహం. సో ఆయుధదారులలో నేను రాముడును. ఎందుకు? రామబాణానికి తిరుగులేదు కాబట్టి. జుషాణాం మకరశ్చాస్మి, జలచరాలలో మొసలిని. స్రోతసాం అస్మి, ప్రవహించే వాటిల్లో అయి ఉన్నాను గంగానదిని అయి ఉన్నాను. గంగానది అన్నిటికంటే కూడా ప్యూర్ కాబట్టి ప్రవహించే వాటిల్లో నేను గంగానదిని అని చెప్తున్నారు. సో ఇందాక మరి ప్రహ్లాదుడు అని దైత్యులలో, రాక్షసుల్లో ప్రహ్లాదాన్ని, అన్నిటినీ నియంత్రించే వాటిల్లో కాలాన్ని, మరి జంతువులలోనేమో సింహాన్ని, వైనతేయశ్చ పక్షినాం అంటే పక్షులలో నేను గరుత్మంతుడను అని చెప్పారు. హరే కృష్ణ. శ్రీదేవి మాతాజీ చదువుతారా ఈ భాష్యం? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. కొద్దిగా అక్క చెల్లెండ్రైన దితి మరియు అదితులలో అదితి తనయులు ఆదిత్యులుగా, దితి తనయులు దైత్యులుగా పిలువబడిరి. వారిలో ఆదిత్యులు భగవానుని భక్తులు కాగా, దైత్యులు నాస్తికులైరి. ప్రహ్లాదుడు అట్టి దైత్య వంశమున జన్మించినప్పటికీ చిన్ననాటి నుండి గొప్ప భక్తుడై ఉండెను. తన భక్తి తత్పరత మరియు దైవీ స్వభావము కారణంగా అతడు శ్రీకృష్ణుని ప్రతినిధిగా గుర్తింపబడినాడు. దమనమునర్చునవి లేక అనుచునవి మొదలగు అంశములు పలు ఉన్నప్పటికీ కాలము మాత్రము భౌతిక విశ్వమునందలి సమస్తమును అనచునదై ఉన్నది కనుక అది శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. మృగములలో సింహము అతి భయంకరము మరియు శక్తివంతమైనది. అదే విధముగా లక్షలాది పక్షు జాతులలో విష్ణు వాహనమైన గరుడు అత్యంత ఘనుడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ఇందులో ప్రహ్లాదుడు, దైత్యులలో ప్రహ్లాదుడు నాకు ప్రతినిధి అన్నారు కాబట్టి వాళ్ళు ఎవరు అంటే అసలు అక్కా చెల్లెళ్ళు ఇద్దరున్నారు, దితి అదితి.
సో అదితి తనయులు ఆదిత్యులు, వాళ్ళు భగవద్భక్తులైతే దితి తనయులు దైత్యులు రాక్షసులయ్యారు అని చెప్పి వాళ్ళు నాస్తికులయ్యారు. కాబట్టి ప్రహ్లాదుడు ఆ దైత్య వంశంలోనే పుట్టారు, కానీ చిన్ననాటి నుంచి గొప్ప భక్తుడై ఉన్నారు. కాబట్టి ఆయన దైత్యులలో ఆయన శ్రీకృష్ణుడికి ప్రతినిధి అని చెప్తున్నారు. అలాగే మరి దమనం ఇచ్చేవి అంటే శిక్ష ఇచ్చేవి, మనల్ని కరెక్ట్ చేసేవి ఎన్నో ఉన్నా కూడా మనకి కాలం అనేది అన్నిటికంటే కూడా సమస్తాన్ని అణిచేదై ఉన్నది అని చెప్తూ, తర్వాత అందుకని అది శ్రీకృష్ణుడికి ప్రాతినిధ్యం. మరి మృగాలలో సింహము, పక్షులలో విష్ణువాహనమైన గరుత్మంతుడు అత్యంత ఘనుడు కాబట్టి ఆ పక్షి జాతులలో ఆయన భగవంతుడికి ప్రతినిధి అని చెప్తున్నారు. ఆ తర్వాత ఇది చూసాం, పవన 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 పవతాం అస్మి అంటే పవిత్రమనొచ్చే వాటిల్లో వాయువును, శస్త్రధారులలో శ్రీరాముడును, మరి జల జంతువులలో మకరాన్ని, నదులలో గంగా నదిని అయి ఉన్నాను. ఎందుకు అంతటికంటే పెద్ద జలచరాల్లో జల జంతువుల్లో మకరం ఒకటి. అలాగే మానవుడికి అది నిజంగా ప్రమాదకరమైనది కాబట్టి అది అలాంటి మకరం శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహించింది అంటున్నారు. తర్వాత 32 to 34 శ్లోకాలు చూద్దాము. సర్గాణామాదిరంతశ్చ మధ్యం చైవాహమర్జున ఆధ్యాత్మ విద్యానాం వాద ప్రవదతాం అహం. అర్జున, సమస్త సృష్టికి ఆది అంతం మధ్యం కూడా నేనే. అదే విధంగా నేను శాస్త్రాల్లో ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రాన్ని, ఆధ్యాత్మిక అంటే అర్థం ఏమిటి? ఆత్మకు సంబంధించిన జ్ఞానము అని అర్థం. అంటే మన ఆత్మ ఏమిటి? సచ్చిత్తానంద తత్వం ఆత్మది, అవునా? సత్ అంటే ఏమిటో తెలిస్తే ఎవరైనా మరి చాట్ బాక్స్ లో టైప్ చేయండి, లేదంటే మీరు చెప్పినా సరే, ఏది ఈజీ అయితే హ్యాండ్ రైజ్ చేస్తే అడుగుతాను. సో సత్, చిత్, ఆనంద, ఆత్మతత్వం. ఆత్మ అంటే ఏమిటని ఎవరైనా అడిగితే మనం సచ్చిత్తానంద అని సమాధానం చెప్పొచ్చు. అయితే ఆ సచ్చిత్తానంద అంటే అసలు అర్థం ఏమిటి అంటే, సత్ అంటే ఏమిటి, చిత్ అంటే ఏమిటి, ఆనందం. సత్ చిత్తు, సత్ ప్లస్ చిత్తు రెండు ఉన్నట్లయితే ఆనందం సంభవిస్తుంది. సో సత్ అంటే ఏమిటి, చిత్ అంటే ఏమిటి? ఎవరికైనా ఏది ఈ రెండిట్లో ఏది తెలిసినా సరే. సరళాదేవి మాతాజీ, హరే కృష్ణ. చెప్పండి మాతాజీ. కృష్ణ మాతాజీ. సత్ అంటే పరము, పరతత్వము మాతాజీ. చిత్ అంటే మన మనసులో ఉండే పరమాత్మ. ఆనందము అంటే ఆనందము. ఫైనల్ గా అదే మీనింగ్ వస్తుంది. అయితే సత్ అంటే సత్యం కదా, మామూలు మాటల్లో అదేంటి, నిజం చెప్పటం మన జనరల్ గా మీనింగ్ అది. అయితే ఏది నిజము అంటే, నిజం ఏది? మార్పు లేనిదే నిజం, మారిపోయేది నిజం కాదు. అది ఒక రకంగా అసత్యమే. అందుకని ఈ ప్రపంచంలో ఏది చూసినా సరే మారిపోతూనే ఉంటుంది, ఏది పర్మనెంట్ గా అదే ఫామ్ లో ఉండదు. మరి మనం ఉంటామా ఎల్లప్పటికీ ఈ ఫామ్ లో? ఉండము. జంతువు ఉంటుందా, పక్షి ఉంటుందా, చెట్టు ఉంటుందా, పుట్టు ఉంటుందా, ఈ ప్రపంచమే ఉంటుందా? ఏది ఉండదు. అన్ని కూడా ఏదో ఒక టైంలో ఆకారాన్ని కోల్పోతాయి. కాబట్టి ఏది నిజం కాదు. ఏది పర్మనెంట్ గా ఏదైతే ఉంటుందో మరి అదే నిజం. ఇది ఈ రోజు నిజం. మనం పుస్తకం ఉంది, ఈ రోజు ఇది పుస్తకం, ఇంకో 100 సంవత్సరాలకు అది పొడైపోవచ్చు, 1000 సంవత్సరాలకు, అప్పుడు పుస్తకం కాదు. మనం ఉన్నాం, ఇవాళ ఉంటాం, ఎన్నాళ్ళు ఉంటామో తెలియదు. మనం వెళ్ళిపోయిన తర్వాత మనం అనే మనిషి ఇక్కడ ఉండరు. అలాగే జంతువు అయినా అంతే, చెట్టు అయినా అంతే. ఆఖరికి ప్రపంచమే, ఈ విశ్వమే అంతా ఉంటుంది. ఎన్ని సంవత్సరాలకు అన్ని సంవత్సరాలకు విలీనం అవుతుంది. ఎప్పుడు ఉండేది, మార్పు లేనిది. కాబట్టి మన బాడీ ఇలా ఉండదు, మరి ఏది కూడా అదే ఫామ్ లో ఉండదు. ఉండేది ఎవరు, ఎప్పుడు శాశ్వతంగా అంటే ఆత్మ, భగవదంశ అయిన ఆత్మ, పరమాత్మ. అందుకని అది సత్. ఇంకా అంతకంటే నిత్యము ఉండేది ఏదీ లేదు. ఆ సత్ మార్పు లేనిది, నిత్యమైనది, శాశ్వతమైనది. ఎన్ని ఏళ్ళు అయినా ఎప్పుడైనా అలాగే ఉండేది ఎవరు అంటే ఆ పరమాత్మ తత్వమైన ఆత్మ, పరమాత్మ. అది మాత్రమే సత్. కాబట్టి అది సత్యమైనది, నిత్యమైనది.
ఇకపోతే శాశ్వతమైనది. ఇకపోతే చిత్ అంటే ఏమిటి అంటే ఆ సత్యమైన దానిని అర్థం చేసుకున్నటువంటి చిత్ అంటే అసలు జ్ఞానం, నాలెడ్జ్ అని అర్థం. ఏమి నాలెడ్జ్ అబౌట్ వాట్, దేనిని గురించిన జ్ఞానం? చిత్ అంటే ఆ ఆత్మతత్వాన్ని గురించినటువంటి జ్ఞానమే చిత్. ఆ జ్ఞానం ఈ సత్యాన్ని, నిత్యమైన శాశ్వతమైన ఆత్మతత్వాన్ని అర్థం చేసుకున్న జ్ఞానమే చిత్. ఈ సత్యమైనటువంటి ఆత్మని ఎప్పుడైతే అర్థం చేసుకుంటామో ఆ చిత్ అనేది వచ్చినప్పుడు ఆనందం అనేది సంభవిస్తుంది. అది ఎటువంటి ఆనందం అంటే మన భౌతిక ప్రపంచంలో ఇవాళ ఒక వస్తువు కొనుక్కుంటే ఆనందం వస్తుంది. అది ఎన్నాళ్ళు ఉంటుంది? ఇవాళ ఉంటుంది, లేదా 2 రోజులు ఉంటుంది, లేదా 1 వీక్ ఉంటుంది, లేదా 1 మంత్ ఉంటుంది, లేదా 1 ఇయర్ ఉంటుంది, లేదా 10 ఇయర్స్ ఉంటుంది. ఆ తర్వాత ఆ ఆనందం పోతుంది. అది పర్మనెంట్ ఆనందం కాదు. ఇంకొక విషయాన్ని గురించి మనకి దుఃఖం వస్తుంది. ఏ విషయం కూడా పర్మనెంట్ ఆనందం కలిగించే విషయం ఈ భౌతిక ప్రపంచంలో లేదు. అంటే దాని అర్థం ఏమిటి అంటే ఏదైనా ఉన్నప్పుడు మనకి రెండవ విషయం గురించి దుఃఖం అనేది తెలియని ఆనందం ఎప్పుడు ఉంటుందో అదే నిజమైన ఆనందం. ఈ ప్రపంచంలో ఎంత ఆనందకరమైన విషయమైనా మనకు దుఃఖం అనేది అరికట్టలేనిది ఏది కూడా లేదు. మనకి ఎంత మంచి జరిగినా, ఏది జరిగినా, ఎంత ధనం వచ్చినా, ఎంత బాగా మన పనులు జరిగినా ఏదో ఒక విషయంలో మనకు దుఃఖాలు ఉంటూనే ఉంటాయి. సో ఆ దుఃఖాలన్నీ తుడిచిపెట్టి పర్మనెంట్ గా మనం ఎప్పుడు హ్యాపీగా ఉంచే విషయం ఏదన్నా ఉందా ఈ ప్రపంచంలో? ఎంత గొప్ప ఆనందమైనా ఏదో ఒక దుఃఖం ఉంటూనే ఉంటుంది. కాబట్టి అది భౌతిక ప్రపంచపు ఆనందాలకు ఉండేటటువంటి లక్షణం. కానీ ఈ సచ్చిత్తానంద తత్వంలో ఉన్న ఆనందానికి ఇక ఏ అడ్డు లేదు. ఆ స్థితికి ఆ ఆనందం వచ్చినప్పుడు ఈ సత్ చిత్ రెండు కూడా మనకు దగ్గర ఉన్నప్పుడు, అంటే సత్ ప్లస్ చిత్, సత్యాన్ని అర్థం చేసుకున్న జ్ఞానం వచ్చినప్పుడు కలిగే ఆనందానికి ఇక ఏ ఆనందం సాటి రాదు, దానికి అడ్డు లేదు. అది నిత్యానందం, అది బ్రహ్మానందం. ఎప్పుడు కూడా ఆ ఆనందంలోనే మునిగి ఉంచేటట్లు చేయగల ఆనందం అది ఆ జ్ఞానంతో వస్తుంది. ఆత్మతత్వాన్ని అర్థం చేసుకున్నప్పుడు అటువంటి ఆనందంలో నిత్యము మునిగి ఉంటాము. అది సచ్చిత్తానంద అనే దానికి అర్థము. అది ఆత్మతత్వం. ఆత్మ అందుకే ఎప్పుడు కూడా సాక్షిభూతం. మనస్సుకే ఈ భావాలన్నీను, ఈ కోపాలు, తాపాలు, ఇష్టాలు, అయిష్టాలు, సుఖాలు, దుఃఖాలు అన్నీ మన మైండ్ లో ఉన్నాయి. మన ఆత్మ పవిత్రమైన సచ్చితానంద తత్వం దానికి సాక్షిభూతం. ఏది జరిగినా అలా చూస్తూ ఉంటుంది, కానీ ఏది కూడా ఆత్మకు అంటదు. కాబట్టి అదే భగవత్తత్వం. ఆయనకు అన్నీ తెలిసిన ఆయన నిర్గుణుడు. ఈ గుణాలన్నీ కూడా ఆయనలో ఉన్నా కూడా, అంటే సమస్తము భగవంతుల్లోనే ఉన్నది, అయినప్పటికీ ఆయన ఈ గుణాలకు అతీతుడు. అందుకే ఆయనకి నిర్గుణుడు అని పేరు కూడా అని చెప్పుకుంటున్నాం. సో ఆయన సచ్చిత్తానందమూర్తి. కాబట్టి ఈ సచ్చిత్తానంద తత్వం అదే ఆయన యొక్క అంశ అయిన ఆత్మతత్వం. కాబట్టి అది ఇక్కడ చెప్తున్నారు. ఈ సమస్త సృష్టికి ఆది మధ్య అంతా నేను. అదే విధంగా శాస్త్రాలలో ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రం, దానిని మించిన జ్ఞానం, ఆత్మను తెలుసుకున్న తర్వాత ఇంకా తెలుసుకోవాల్సింది ఏమీ లేదు అని చెప్పేసి 13వ అధ్యాయంలో కూడా భగవంతుడు జ్ఞానము అంటే ఏమిటన్న దానికి ఆన్సర్ చెప్తూ, జ్ఞానం యొక్క లక్షణాలు అంటే ఏ లక్షణాలు మనం డెవలప్ చేసుకుంటే ఈ జ్ఞానాన్ని పొందగలం, ఆత్మను దర్శించగలం, తెలుసుకోగలం, అనుభూతి చెందగలం, ఫీల్ అవ్వగలం. అది చెందినప్పుడు మనకు భగవతత్వం ఏ రకంగా అర్థమవుతుంది, భగవంతుడితో ఆ కనెక్షన్ అప్పుడు ఏర్పడుతుంది. ఆ కనెక్షన్ తో మన మైండ్ భగవంతుడి మైండ్ తో ఎప్పుడైతే కనెక్షన్ ఏర్పడుతుందో భగవంతుడి యొక్క ఆ సచ్చితానంద తత్వం మనకు వస్తుంది. మనం ఎక్స్పీరియన్స్ చేస్తాము. ఆ భగవంతుడు ఎప్పుడూ సచ్చితానందంలో ఎలా ఉంటున్నారో మనకు కూడా అదే ఆనందం కలుగుతుంది, ఎక్స్పీరియన్స్ అయ్యి తద్వారా మనం భగవంతుడితో మనం ఆ యోగంలో ఐక్యమవుతాము అని చెప్తారు. కాబట్టి అది జ్ఞానము అంటే అది అని కూడా మనం అర్థం చేసుకోవాలి. ఆత్మను సంబంధించిన ఆధ్యాత్మిక శాస్త్రం. తర్వాత అది నేనే అని చెప్తూ తార్కికులలో అంటే వాదించే వాళ్ళలో కడపటి సత్యం. ఇప్పుడు వాదించే వాళ్ళు ఎవరైనా ఏదైనా ఒక పాయింట్ ప్రూవ్ చేయడానికి వాదిస్తూ ఉంటారు, అంతే కదా. వాదాలు చేసేవాళ్ళు దేనికి వాదిస్తారు? నా పాయింట్ రైట్ అని నిరూపించడానికి వాదన చేస్తూ ఉంటారు. కాబట్టి ఈ తార్కికులలో ఈ వాదన చేసే వాళ్ళలో
ఫైనల్ గా వాళ్ళు ప్రూవ్ చేసినటువంటి ఆ పాయింట్ సత్యమైన, అది నిజం పాయింట్ కాబట్టి వాళ్ళు ప్రూవ్ చేయగలుగుతారు. ఆ ప్రూవ్ చేసే పాయింట్స్ నేనే వాదించే వాళ్ళల్లో అని చెప్తున్నారు. ఇక్కడ ఈ భాష్యాన్ని చదవాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. లక్ష్మీ గౌరీశ్వరి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. చదవండి. భౌతిక తత్వముల సృష్టి అన్నది సృష్టిలలో అతి ఆది అయినది. పూర్వము వివరింపడినట్లు విశ్వము మహావిష్ణువుచే విశ్వము మహావిష్ణువుచే సృష్టి నుండి పోషింపబడి పిదప శివునిచే లయమందింపబడను. బ్రహ్మదేవుడు వాస్తవమునకు గౌణ సృష్టికర్త. విశ్వపు ఈ సృష్టి స్థితి లయకారములందరూ కృష్ణుని భౌతిక గుణ అవతారములు కనుకనే శ్రీకృష్ణ భగవానుడు సర్వ సృష్టులకు ఆది మధ్యము అంతే ఉన్నాడు. ఉన్నత విజ్ఞానం కొరకు 4 వేదములు, షడ్గములు, వేదాంత సూత్రములు, తర్కశాస్త్రములు, ధర్మశాస్త్రములు, పురాణములు, అది పలు గ్రంథములు కలవు. మొత్తము వీరు ఉన్నత విజ్ఞానం కొరకు 14 విభాగముల గ్రంథములు కలవు. వీటిలో ఆధ్యాత్మిక విద్యను వసుగునట్టి గ్రంథము శ్రీకృష్ణునికి ప్రాతినిధ్యం వహించును. తర్కుల నడుమ వివిధములైన వాదములు జరుగుచుండును. నిదర్శనములతో తన వాదమునుచే బలపరచు వాదములు జల్పబడును. ప్రతిపక్షము ఓడించుటయే ప్రధానముగా భావించి చేయబడు వాదము వితండవము. కానీ వాస్తవ తత్వ నిర్ణయమే నిజమైన వాదము. అట్టి కడపటి సత్యము శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఈ భౌతిక తత్వాలు సృష్టి అనేది మరి సమస్త సృష్టికి ఆది మధ్యం అంతం నేనే అని భగవంతుడు అన్న మాటకు ఇక్కడ కొంచెం మనకి ఎక్స్ప్లెనేషన్ ఏం చెప్తున్నారు. అన్ని సృష్టులకు కూడా భౌతిక తత్వంలో సృష్టి అనేది సృష్టులలో కన్నిటికీ కూడా ఆది అయినది. తర్వాత మరి ఇక్కడ ఈ భౌతిక తత్వాలంటే ఫిజికల్ ఫామ్, ఈ ప్రకృతిలో అది సృష్టిలో బిగినింగ్. తర్వాత మరి ఇంతకు ముందు వివరించినట్లుగా శ్రీ మహావిష్ణువుచేనే ఈ సృష్టి అనేది భగవంతుడు చేయటము, దాన్ని పోషింపబడి ఆ తర్వాత పరమశివునితో లయముందింపబడును. సో మహావిష్ణువు మరి గర్భోదక సాయి విష్ణువుగా ఆయన యొక్క నాభి నుంచి భౌతిక ప్రపంచం ఉద్భవించింది. దానిలో ఆ నాభిలో నుంచి ఆ కమలంలో బ్రహ్మదేవుడు ఉద్భవించారు. 14 లోకాలు వచ్చాయి, భౌతిక ప్రపంచం వచ్చిందని మనం గోలోక చాట్ లో కూడా చూసాము. సో అలా ఆ మహావిష్ణువు నుంచి సృష్టి పొంది పోషింపబడి అది మరి విష్ణువే అన్ని కూడా మెయింటైన్ చేసేది ఈ ప్రపంచమంతా విశ్వమంతా అని కూడా చూసాము. లయమేమో పరమశివునితో లయించబడుతుంది. బ్రహ్మదేవుడు ఆయన గౌణ సృష్టికర్త, అంటే సృష్టి కూడా బ్రహ్మదేవుడు ఆయన ఈ ఈ క్రియేషన్ యొక్క బాధ్యత కొంత ఆయన మీద పెట్టిన అసలు ఒరిజినల్ సృష్టి భగవంతుడే అని చెప్తూ విశ్వము ఈ సృష్టి స్థితి లయకారకులు అందరూ కూడా ఈ త్రిమూర్తులని మనం అంటాం. ఈ 3 మూర్తులు కూడా నిజానికి భగవంతుడి యొక్క భౌతిక గుణావతారాలే. అందరూ కూడా భగవంతుని యొక్క అవతారాలు. కాబట్టి శ్రీకృష్ణ భగవానుడు సర్వ సృష్టులకు కూడా ఆది మధ్యం అంతం ఆయనే అయి ఉన్నాడు, భగవంతుడే. ఉన్నత విజ్ఞానం అంటే మనం ఆయన యొక్క శక్తిని ఈ 3 అవతారాలు పాటిస్తూ చేస్తున్నాయి. అయితే అన్ని కూడా చివరికి అన్ని కూడా భగవంతుడి యొక్క ప్రతీకలే అని చెప్తున్నారు. ఉన్నత విజ్ఞానం కొరకు 4 వేదాలు, షడంగాలు, వేదాంత సూత్రాలు, ఈ తర్కశాస్త్రాలు, ధర్మశాస్త్రాలు, పురాణాలు ఎన్నో ఉన్నాయి మంచి నేర్చుకోవటానికి, ఎన్నో గ్రంథాలు. కానీ మొత్తం మీద ఈ ఉన్నత విజ్ఞానం నేర్చుకోవడం కోసం 14 రకాల గ్రంథాలు ఉన్నాయి. వీటిల్లో ఆధ్యాత్మిక విద్యను ఒసిగించే గ్రంథం అంటే వేదాంత సూత్రం అనేది
శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తుంది అని చెప్తున్నారు. అంటే ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రం. అలాగే ఎన్నో గ్రంథాలు, ఉపనిషత్తులు, మంచి చెడులు చెప్పేవి ఎన్నో ఉన్నాయి. అన్నిటికంటే ముఖ్యం ఏంటంటే మరి ఆత్మకు సంబంధించినటువంటి ఆధ్యాత్మిక జ్ఞానం. తర్వాత మరి వాదాలు జరుగుతూ ఉంటాయి. దానిలో ఏమిటి, ఎవరికి వాళ్ళ పాయింట్ రుజువు చేసుకోవడానికి చేస్తారు. కానీ ఆ పాయింట్ లో మరి నిజం ఉంటేనే అది నిజంగా కరెక్ట్ అయితేనే రుజువు చేయొచ్చు. కొంతమంది అవతల వాళ్ళని ఓడించడానికి ఏదో వితండవాదం చేస్తూ ఉంటారు. కానీ ఏదైతే కరెక్ట్ అయిన పాయింటో అది శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తుంది అని చెప్తున్నారు. అక్షరాణం అకారోస్మి ద్వంద్వ సామాసికస్య చ అహమేవాక్షయ కాలో దాతాహం విశ్వతో ముఖ. అలాగే మరి అక్షరాలలో నేను అకారాన్ని, సమాసాలలో ద్వంద్వ సమాసాన్ని, శాశ్వతమైన కాలంలో శాశ్వతమైన వాటిల్లో నేను శాశ్వతమైనటువంటి కాలాన్ని, సృష్టికర్తలలో బ్రహ్మను అయి ఉన్నాను అని చెప్తున్నారు. ఈ భాష్యం కూడా చదువుదాము. ఎవరైనా చదవాలంటే హ్యాండ్ రేస్ చేయండి దయచేసి. శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చదువు. సంస్కృత అక్షరములలో తొలి అక్షరమైన అకారము వేద వాంగ్మయమునకు ఆది అయి ఉన్నది. అకారము లేకుండా ఏదియు ధ్వనింపదు కనుక అది ధ్వనికి ఆది అయి ఉన్నది. సంస్కృతమున అనేక సమాన పదములు కలవు. అందు రామకృష్ణుడు వంటి ద్వంద్వ పదము ద్వంద్వ సమాసమనబడును. ఈ సమాసమున రాముడు మరియు కృష్ణుడు అను పదములు రెండును ఒకే రూపమును కలిగి ఉన్నందున అది ద్వంద్వ సమాసముగా పిలువబడుచున్నది. కాలము సమస్తమును నశింపచేయును కావున సంహరించు వారిలో అది చరమమైనది. రాబోవు కాలములో సృష్ట్యాంతమున గొప్ప అగ్ని ఉద్భవించి సర్వమును నశింపు చేయును. కనుక కాలము సమస్తము నశింపు చేయును. ఇది కొంచెం స్క్రీన్ ఇప్పుడు కనిపిస్తుందా మాతాజీ? కాలము సమస్తమును నశింపు చేయును కావున సంహరించు వారిలో అది చరమమైనది. రాబోవు కాలంలో సృష్ట్యాంతము గొప్ప అగ్ని ఉద్భవించి సర్వమును నశింపచేయును. కనుక కాలము శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. సృష్టి కార్యము కావించు జీవులలో చతుర్ముఖుడైన బ్రహ్మదేవుడు ముఖ్యుడు కనుక అతడు దేవదేవుడైన శ్రీకృష్ణునికి ప్రాతినిధ్యము వహించును. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో అది అకారం లేకుండా మరి ఈ వేదవాంగ్మయానికి అన్నిటికీ కూడా మూలం తొలి అక్షరం ఏదంటే అకారమే. అది లేకుండా ఏ అక్షరం, ఏ ధ్వని రాదు అనే అకారం లేకుండా. కాబట్టి ధ్వని అది శ్రీకృష్ణుడికి ప్రతీక. అలాగే సంస్కృతంలో ఎన్నో సమాసాలు ఉన్నాయి. కానీ ద్వంద్వ సమాసం అంటే రెండు అర్థాలు వచ్చేటటువంటి పదాలు. అందుకని సమాసాలలో నేను ద్వంద్వ సమాసాన్ని, ఉదాహరణగా రామకృష్ణులు అనే పదం చెప్తున్నారు. అలాగే కాలం అనేది సమస్తాన్ని కూడా నశింపచేస్తుంది. మరి ఈ టైం గడిచినప్పుడు నిమిషం పోతుంది, గంట పోతుంది, 24 గంటలు రోజు పోతుంది, వారం పోతుంది, సంవత్సరం పోతుంది, మరి దశాబ్దాలు పోతాయి, యుగాలు పోతాయి. ఇలా ఎన్నో దివ్య యుగాలు, కల్పయుగాలు, కాలం అనేది ఎన్నో వెళ్ళిపోతూ ఉంటాయి. అన్నిటినీ చంపేస్తూ ఉంటుంది. నిమిషాన్ని, రోజుని, సంవత్సరాన్ని అన్నిటినీ మింగేస్తూ ఉంటుంది కాలం. కానీ అది అందుకని సంహరించే వాటిల్లో అదే అన్నిటికంటే గొప్పది. ఎందుకంటే అన్నింటినీ కూడా మింగివేయగల కాలం కాబట్టి, సమస్తాన్ని మింగివేయగలదు కాబట్టి కాలము. ఆ తర్వాత రాబోయే కాలంలో కూడా ఈ సృష్టి అంతిమ సమయంలో ఒక పెద్ద అగ్ని అనేది వచ్చి సర్వాన్ని నాశనం చేస్తుంది. కాబట్టి ఈ కాలము అలా శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహించింది. ఎందుకంటే ఇలా సంహరించే వాటిల్లో అన్నిటికంటే అది దానిని మించింది లేదు కాబట్టి. అలాగే సృష్టి కార్యం కావించే జీవులలో మరి చతుర్ముఖుడైన బ్రహ్మదేవుడు, ఆయన సృష్టి భగవంతుడి ఆధ్వర్యంలో ఆయన సృష్టి చేస్తున్నారు కనుక ఆయన శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తారు అని చెప్తున్నారు.
మృత్యు సర్వహరశ్చాహం ఉద్భవశ్చ భవిష్యతాం కీర్తి శ్రీర్వాక్చ నారీణాం స్మృతిర్మేధా ధృతి క్షమా. సో సమస్తాన్ని మింగివేసేటటువంటి మృత్యువును మరియు సృష్టింపబడనున్న జీవులకు ఉద్భవాన్ని నేనే అయి ఉన్నాను. సో అన్నింటినీ మింగివేసే మృత్యువుని ఏమిటి, ఆ తర్వాత సృష్టించబడేటటువంటి ఏ జీవికైనా ఆ కారణం సోర్సు మళ్ళీ పుట్టటానికి ఆ బీజాన్ని ఉద్భవానికి నేనే కారణమై ఉన్నాను. స్త్రీలలో యశస్సు, వైభవం, మనోహరమైన వాక్కు, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు నేనే. అంటే ఇక్కడ భగవంతుడు ఈ మాట చెప్తుంటే మనకేమర్థమవుతుంది, స్త్రీలకి ఈ గుణాలన్నీ కూడా ప్రత్యేకంగా ఉంటాయి అని చెప్తున్నారు. యశస్సు, వైభవం, మనోహరమైన మాట, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు కూడా ఉన్నవి, అవన్నీ కూడా నేనే అని ఇక్కడ చెప్తున్నారు. సో ఈ భాష్యాన్ని చదివే వాళ్ళు హ్యాండ్ రైజ్ చేస్తే చదవచ్చు. ఇది కూడా చూద్దాము. హరే కృష్ణ. కర్ణాటేశ్వరరావు ప్రభుజీ. హరే మాతాజీ. హరే కృష్ణ ప్రభుజీ, చదవండి, భాష్యం నుంచి చదవండి. జన్మతోడనే మనుషుడు ప్రతిక్షణము మరణించుట ఆరంభించును, అనగా మృత్యువు జీవుని ప్రతిక్షణము కబలించుచుండును. దాని చివరి ఘాతమే మృత్యువుగా పిలబడును. ఆ మృత్యునే శ్రీకృష్ణుడు. భవిష్యత్తు పురోగతికి సంబంధించినంత వరకు జీవుని పుట్టుట, పెరుగుట, కొంతకాలము స్థితిని కలిగి ఉండుట, ఇతరములను సృష్టించుట, క్షీణించుట, అంత్యమున నశించుట అనేది 6 విధములైన మార్పులను పొందుచుండు. ఇట్టి మార్పులలో మొదటిదైన గర్భము నుండి జననము శ్రీకృష్ణుడే. ఆ జన్మమే తదుపరి కర్మలకు నాంది అయి ఉన్నది. కీర్తి, శ్రీ, వాక్, స్మృతి, బుద్ధి, దృఢత్వము, క్షమ అను 7 వైభవములు శ్రీవాంఛికములుగా భావించబడును. వానన్నింటినీ గాని లేక కొన్నింటిని గాని మనుషుడు కలిగి ఉన్నచో కీర్తిని యుడగును. ఎవరైనా ధర్మాత్ముడిని ప్రసిద్ధి నొందినచో అతడు కీర్తివంతుడు, వైభవోపేతుడు కాగలడు. ఉదాహరణకు సంస్కృతము పూర్ణమై పూర్ణమైన భాష అయి ఉన్నందున వైభవోపేతమై ఉన్నది. ఏదేని విషయమును అధ్యయనము చేసిన పిమ్మట మనుజుడు దానిని జ్ఞప్తి ఎందుంచుకొనగలిగినచో అతడు చక్కని స్మృతి కలిగి ఉన్నాడని భావము. పలు విషయములపై పెక్కు గ్రంథములు పఠించుటే గాక వాటిని అవగాహన చేసుకొని అవసరమైనప్పుడు ఉపయోగించుట మేధ ఎనబడును. అది మరి ఒక విభూతి. చంచలత్వమును జయించుటే దృఢత్వము, ధృతి అని పిలువబడును. పూర్ణ యోగత్వము కలిగి నమ్రతను మృదు స్వభావమును కలిగి సుఖ దుఃఖములు ఎందు సమత్వమును కలిగి ఉన్నచో మనుజుని ఆ లక్షణము వైభవము, క్షమా అనబడును. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాత. హరే కృష్ణ ప్రభుజీ. సో ఇక్కడ మనకు సమస్తము వేసేటటువంటి మృత్యు జన్మతో మరి ప్రతి వాళ్ళు కూడా మరణించాలి. అలాగే మృత్యు ప్రతిక్షణం కబళిస్తున్నా కూడా చివరి ఘాతమే మృత్యుగా, అంటే ఎవ్రీ మినిట్ కూడా పోతోంది, అయినప్పటికీ లాస్ట్ లో మనకి జరిగే ఘట్టమే మృత్యుగా పిలువబడుతుంది. ఆ మృత్యువే భగవంతుడు. మరి కాలం ప్రతి నిమిషాన్ని కూడా మింగేస్తుంది, కానీ చివరికి వచ్చిన మృత్యు భగవంతుడు. భవిష్యత్ పురోగతికి సంబంధించినంత వరకు కూడా ఈ జీవులు మనందరం పుట్టటం, పెరగటం, ఆ తర్వాత కొంతకాలం ఉండటం, మరి ఈ సంతానోత్పత్తి, వేరే వాళ్ళని సృష్టించటం, తర్వాత క్షీణిస్తాము, ఆ తర్వాత అంత్యంలో నశించటం, ఈ 6 మార్పులు జరుగుతూ ఉంటాయి. ఇలాంటి మార్పులలో మొదటిదైనది జననం. ఆ జననం శ్రీకృష్ణుడు. ఆ తర్వాత ఆ జన్మ చివరికి ఆ జన్మమే తదుపరి కర్మలకు నాంది అయి ఉన్నది. అంటే
తర్వాత ఏ కర్మలైతే మనం చేస్తామో పుట్టిన తర్వాత వాటన్నిటికీ బిగినింగ్ పాయింట్ ఏది? ఈ పుట్టుక అన్నది. కాబట్టి ఆ పుట్టుక అన్నది భగవంతుడి యొక్క ప్రతీక. ఆ తర్వాత మరి ఈ స్త్రీలలో ఈ గుణాలన్నీ ఉన్నాయని చెప్తున్నారు. కీర్తి, శ్రీ, సంపద, వాక్కు, స్మృతి, బుద్ధి, దృఢత్వము, క్షమ అనే 7 వైభవాలు స్త్రీల యొక్క వాచకాలని చెప్తూ ఉంటారు. వాటన్నిటిలో అన్ని గాని కొన్ని గాని మనుషుడు ఉన్నప్పుడు అది కీర్తినీయులు అవుతారు. ఈ లక్షణాల్లో కొన్నైనా ఉన్నా, అన్ని ఉంటే ఎలాగో అవుతారు, కొన్ని ఉన్నా కూడా వాళ్ళు కీర్తినీయులు అవుతారు అని చెప్తున్నారు. ఎవరైనా ధర్మాత్ముడు ప్రసిద్ధి చెందాడు అంటే అతడు కీర్తివంతుడు కానీ వైభవోపేతుడు కానీ కాగలుగుతాడు. అలాగే ఉదాహరణకు సంస్కృతము పూర్ణమైన భాష కాబట్టి చాలా వైభవంతమైన భాషది. ఏదైనా విషయం అధ్యయనం చేశారనుకోండి ఎవరైనా ఆ సంస్కృతంలో, దాన్ని జ్ఞాపకం ఉంచుకోగలిగినప్పుడు అతనికి చక్కటి రిమెంబరెన్స్, స్మృతి ఉన్నది అని చెప్పి మనం చెప్తాం. అలాగే ఎన్నో విషయాలు ఈ గ్రంథాలు నాలెడ్జ్ చదువుకుని అర్థం చేసుకున్నవాడు అవసరమైనప్పుడు ఆ నాలెడ్జ్ను ఉపయోగించుకోగలిగితే అది మేధ అని కూడా అంటారు. అది ఇంకొక విభూతి అని చెప్తున్నారు ఈ లక్షణాలు. అలాగే చంచల ధృతి అని ఒక మాట వాడారు. ధృతి అంటే ఏమిటి? చంచలత్వాన్ని జయించటమే దృఢత్వం అంటే డిటర్మినేషన్ అన్నమాట. ఆ డిటర్మినేషన్ ఉన్నప్పుడు మనం ఒక మార్గంలో ఉండాలి, వేవర్ అవ్వకూడదు. ఆ పట్టుదల, ఆ సరి అయిన పట్టుదల, పిచ్చి పట్టుదలలు కాదు, ఒక మార్గంలో ఉండాలి, దృఢమైన నిశ్చయమే ధృతి. ఇప్పుడు సాధన చేయాలంటే ఆ ధృతి ఉండాలి, శ్రద్ధ ఉండాలి, అది లేకపోతే సాధనే చేయలేం. కాబట్టి ధృతి. అలాగే పరిపూర్ణ యోగ్యత ఉండాలంటే మరి నమ్రత, మృదు స్వభావం ఉండి ఈ సుఖ దుఃఖాల్లో సమత్వంగా ఉండగలిగిన మనిషి ఎవరైతే వాళ్లకు అక్షమ అనే లక్షణం ఉంటుంది అని చెప్పి ఇక్కడ వివరిస్తున్నారు. సో అవన్నీ కూడా భగవంతుడి యొక్క ప్రతీక అని చెప్తున్నారు. నెక్స్ట్ 35th శ్లోక చూద్దాము. బృహత్సామ తథా సామ్నాం గాయత్రీ ఛందసాం అహం మాసానాం మార్గశీర్షో అహం ఋతూనాం కుసుమాకరః. సో నేను సామవేద మంత్రాలలో నేను బృహత్సామాన్ని, తర్వాత ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశీర మాసాన్ని, ఋతువులలో వసంత ఋతువును అని చెప్తున్నారు. సో ఇవన్నీ కూడా వేదాలలో అన్నిటికంటే కూడా సామవేదంలో ఈ బృహత్సామం అనేది ఒకటి ఉంటుంది. అది వివిధ దేవతలు గానం చేయబడే శ్రావ్య గేయ భరితమైన ఈ సామవేదంలో ఈ బృహత్సామం అనేది ఒకటి ఉంటుంది. అసాధారణమైనటువంటి మధురిమ ఉన్నది కాబట్టి ఆ బృహత్సామాన్ని నడిరేలో గానం చేస్తూ ఉంటారట. అందుకని అది భగవంతుడు యొక్క ప్రతీక అని చెప్పారు. సంస్కృతంలో కవిత్వానికి మరి ఎన్నో నియమాలు ఉంటాయి కదా. మరి కవిత్వం చెప్పేటప్పుడు ఛందస్సు ఇష్టం వచ్చినట్లు రాయటం కాదు, ఛందోబద్ధంగా రాయాలి అంటారు. ఆ ఛందోబద్ధంగా వ్రాయబడినటువంటి కవిత్వాలన్నిట్లో కూడా గాయత్రి మంత్రం ప్రసిద్ధమైనది కాబట్టి బ్రాహ్మణులు జపించే ఈ గాయత్రి మంత్రం భాగవతంలో పేర్కొన్నారు. ఈ మంత్రం భగవద్ అనుభూతికై ప్రత్యేకంగా నిర్ణయింపబడి ఉన్నందున దేవదేవుడైన శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తుంది. సో భగవంతుని అనుభూతి చెందటానికి ఈ గాయత్రి మంత్రం అనేది ప్రత్యేకంగా నిర్ణయింపబడి ఉన్నారు. సో ఆధ్యాత్మిక పురోగతి సాధించిన మహాత్ములు జపిస్తూ ఆధ్యాత్మిక జయం పొందేవారు భగవంతుడి దివ్య స్థానంలో ప్రవేశింపగలరు అని చెప్తున్నారు. కాబట్టి ఇది జపించటానికి కొంచెం సత్వగుణం అది కూడా అలవర్చుకోవాలి. ఎందుకు? పరబ్రహ్మం యొక్క ధ్వని అవతారంగా భావించబడే ఈ గాయత్రి మంత్రం వైదిక జీవన విధానానికి అత్యంత ముఖ్యమైనది. బ్రహ్మదేవుడిచే ప్రారంభించబడిన ఈ మంత్రం పరంపర రూపంగా వ్యాప్తి చెందింది. అందుకని ఛందోబద్ధమైనటువంటి కవిత్వాలలో గాయత్రి అన్ని భగవంతుడికి ప్రతీక. సరే, మార్గశిర మాసం అంటే నవంబర్, డిసెంబర్ మంత్స్ అన్ని మాసాల్లోకి బెస్ట్ మంత్ అని మనం అనుకుంటాం. ఎందుకు? ధాన్యం వస్తుంది, అలాగే మరి అందరూ కూడా ఆనందంగా ఉంటారు, మరి ప్లెజెంట్ గా ఉంటుంది సమయం. కాబట్టి నేను మార్గశిర మాసాన్ని, అలాగే ఋతువులలో వసంత ఋతువు అత్యంత ప్రియమైనది అందరికీ. ఎందుకు? అతి వేడి ఉండదు, అతి చలి ఉండదు, అన్ని కూడా పుష్పాలు
పూస్తూ ఉంటాయి, ఫలిస్తూ ఉంటాయి చెట్లు, వృక్షాలు. కాబట్టి వసంత ఋతువు భగవంతుడికి ప్రతీక అని చెప్తున్నారు. ఇంకపోతే ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. మోసగాళ్లలో జూదాన్ని నేను, తేజోవంతులలో తేజస్సుని, విజేతలలో విజేతలు అంటే సక్సెస్ఫుల్ పీపుల్, వాళ్ళల్లో విజయాన్ని, సక్సెస్ ని, కృషి చేసే వాళ్ళల్లో కృషిని, బలవంతులలో బలాన్ని. సో ఇవి అన్ని ఎవరు అంటే భగవంతుడు, ఆ శక్తిని ఇచ్చేది భగవంతుడే అన్న విషయం మనకు అర్థమవటానికి ఈ ఎగ్జాంపుల్స్ అన్ని చెప్తున్నారనమాట. కృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనాం అప్యహం వ్యాస కవీనాం ఉషనా కవి. యాదవులలో వాసుదేవుణ్ణి, పాండవులలో అర్జునుణ్ణి, మునులలో వ్యాసమహాముని, సూక్ష్మ బుద్ధి కలిగిన వాళ్ళల్లో శుక్రాచార్యుణ్ణి అని చెప్తున్నారు. దండో దమయతాం అస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో ధర్మ విరుద్ధత అణచివేసే మార్గాలలో నేను శిక్షను, విజయం కోరుకునే వారిలో వ్యూహాన్ని, ప్లాన్ లేదే మరి ఏ పని చేయలేం. ప్లాన్ అనేది ఉండాలి ప్రతిదానికి. ప్లాన్ని, రహస్యాలలో మౌనాన్ని, వివేకవంతులలో జ్ఞానాన్ని అని చెప్పి, రహస్యాల్లో మౌనం, మరి మౌనం లేనిదే ఏ రహస్యం కూడా ఉండదు. అలాగే వివేకవంతులు అని ఎందుకంటాం, వాళ్ళలో జ్ఞానం ఉండటం వల్ల. సో ఆ జ్ఞానాన్ని నేను అని చెప్తున్నారు. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున నతదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. సో అర్జున, ఇంకా నేను జీవుల జన్మ కారణమైన విత్తనాన్ని అంటే ఆ బీజాన్ని నేనే. ప్రతి జీవికి కూడా కదిలేదైనా కదలనిదైనా ఏ జీవైనా సరే నేను లేకుండా ఈ ఉనికిలో ఉండదు. దేనికైనా ఇక్కడ రూపం ఉండి ఉన్నది అంటే అది నేనిచ్చిన బీజం వల్లే అని చెప్తున్నారు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో శత్రుంజయుడా, నా యొక్క పరంతప అంటే శత్రువులను భయపెట్టేవాడా అర్జున, నా దివ్య రూపాలకు నాంతోస్తి అసలు అంతం అనేది లేదు. మమ దివ్యానాం విభూతినాం, నా యొక్క దివ్యమైన వైభవాలకు, విభూతులకు, మహత్యాలకు అంతము లేదు. ఏషతుద్దేశత ప్రోక్తి, ఇదంతా ఒక ఒక చిన్న ఉద్దేశపూర్వకంగా చెప్పాను, ఒక ఐడియాగా చెప్పాను నేను. విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతులకు ఒక చిన్న సూచన మాత్రమే ఇప్పుడు నేను నీతో చెప్పిందంతాను అని చెప్తున్నారు. ఈ విభూతులకు, ఈ మహిమలకు, వైభవాలకు అంతం లేదు. నా అంతోస్తి, అంతం అనేది లేదు. యద్యద్విభూతి మత్సత్వం శ్రీమదూర్జితమేవ వా తత్తదేవావగచ్చత్వం మమ తేజోష సంభవం. సో ఈ లోకంలో ఐశ్వర్యవంతమైనవి ఏదైనా సరే, చెప్తున్నారు, ఐశ్వర్యవంతమైన ఏదైనా సరే, సంపన్నములు, సుందరాలు, వైభవపేతాలు అయిన సమస్త సృష్టి విస్తారాలు కూడా నా తేజో అంశము నుండే ఉద్భవించాయి. ఒక చిన్న నా యొక్క అంశం నుంచే అవి ఉద్భవించాయి. ఏ వైభవాలు గల సృష్టిలో ఏ వైభవాలు, సుందరమైనవి అవ్వనివ్వండి, వైభవమైనవి అవ్వనివ్వండి, ఇవన్నీ కూడా నిశ్చయంగా నువ్వు తెలుసుకో ఏమని, నా యొక్క తేజస్సు నుంచే ఇవి అంశం నుంచే, నా యొక్క తేజోవంతమైన అంశం నుంచే సంభవించాయి, పుట్టాయి అని చెప్తున్నారు. ఇంకా ఏమంటున్నారు, అథవా బహునైతేనా కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అర్జున, ఈ వివరణాత్మక జ్ఞానానికి అవసరం ఏమున్నది అసలు? కేవలం నా యొక్క అంశ మాత్రం చేతనే నేను ఈ విశ్వమంతా కూడా వ్యాపించి
పోషిస్తున్నా. అసలు ఇంత డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ ఇవ్వాల్సిన అవసరం ఏముంది? నువ్వు ఈ విషయం ఒక్కటి అర్థం చేసుకో. నా ఒక చిన్న అంశతోనే నేను, అంటే భగవంతుడి సృష్టిలో శక్తిలో ఒక చిన్న అంశే ఈ సమస్త విశ్వం కూడా. ఇంకా ఎంత ఉందో భగవంతుడి శక్తి మనం దాన్ని బట్టి ఇమాజిన్ చేసుకోవచ్చు. ఆయన శక్తిలో ఒక చిన్న అంశతోనే నేను ఈ విశ్వం అంతా కూడా వ్యాపించి పోషిస్తున్నాను అని చెప్పి చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇది మన భగవత్ విభూతులు గురించి మనం చూసినటువంటి చాప్టర్ ఇది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో